비싼 에어컨이라도 누가 어떻게 설치하느냐에 따라 냉방 전기료 수명이 달라집니다. 딱 세 가지만 기억하세요. 실측 100원 그리고 완벽한 기기 설치. 구축 아파트도 설치가 가능할까? 공실에도 설치가 가능할까? 시스템 에어컨 설치는 설치 환경에 따라 비용이 달라집니다. 1. 아파트 준공연도 2. 에어컨 설치 대수 3. 인테리어 공실 및 거주 여부 부대 평균 290만원에서 350만원 세대 평균 400만원에서 400만원 후반 매대 평균 500만원에서 500만원 후반 설치의 완벽함 하랑 에어컨은 오직 결과로만 증명합니다. 네이버에 하랑 에어컨을 검색하세요. 정직함과 책임감을 최우선하는 하랑 에어컨